세계에서 가장 빠른 충전 속도 전기차 탑 5를 알아보겠습니다. 5위는 기아 EV6입니다. 800V 시스템을 탑재해 350kW 급속 충전기에서 10%에서 80%까지 단 18분 만에 충전이 가능합니다. 4위는 포르쉐 타이칸입니다. 270kW 최대 충전 속도를 지원하며 23분 만에 80%까지 충전이 가능합니다. 3위는 현대 아이오닉 5입니다. 800V 아키텍처를 기반으로 한 240kW 최대 충전 속도를 지원하여 10%에서 80%까지 단 18분 만에 충전이 가능합니다. 2위는 제네시스 GV60입니다. 800V 시스템을 사용하지만 실제 충전 속도에서 약간의 우위를 보입니다. 1위는 루시드 에어 사파이어입니다. 300kW 최대 충전 속도를 자랑하며 단 12분 만에 배터리 충전이 가능합니다. 900V 시스템과 독자적인 충전 기술로 현존 최고의 충전 속도를 실현했습니다.